أن تعبد الله كأنك تراه، فإن لم تكن تراه، فإنه يراك। এই বন্ধুরে, একটু বুঝে থাকলে বলুন। বড়বাড়ি এলাকার 37 নং ওয়ার্ডের একজন কর্মী ডাক দিয়া কয়, "প্রধানমন্ত্রীর সঙ্গে আমার কথা হয়, সম্পর্ক হয়।" আচ্ছা বলেন, বড়বাড়ি 37 নং ওয়ার্ডে তার একটু পাওয়ার বেশি থাকে না কম থাকে? জুরে বলেন। এ বন্ধুরে, দুনিয়ার একটা প্রধানমন্ত্রী, মন্ত্রীর সঙ্গে সম্পর্ক রাখলে, কথা বললে যদি তার দুনিয়াতে পাওয়ার বেড়ে যায়, দুনিয়ার মানুষগুলা যখন নামাজে দাঁড়ায়া যায়, না, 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 দুনিয়ার কোনো মেম্বারের সঙ্গে কথা বলে না, না রে, না, না, চেয়ারম্যানের সঙ্গে কথা বলে না, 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 এমপি মন্ত্রীর সঙ্গে কথা বলে না, দুনিয়ার কোনো রাজা বাদশার সঙ্গে কথা বলে না। আমার নবী বলেন, হে সাহাবীর দলেরা শুনো, হে উম্মতের দলেরা শুনো, দুনিয়ার মানুষগুলা যখন নামাজে দাঁড়ায়া যায়, ডাইরেক্ট আমার আল্লাহর সঙ্গে কথা বলা শুরু করে দেয়। এ বন্ধুরে, না, না, দুনিয়ার মানুষগুলা নামাজে দাঁড়ায়া দুনিয়ার কোনো মানুষের সঙ্গে কথা বলে না। মিশকাতের বর্ণনা আসি, বান্দা যখন নামাজে দাঁড়ায় বলে, الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين। বান্দা যখন নামাজে দাঁড়ায় যায়, দুনিয়ার কোনো মানুষের সঙ্গে কথা বলে না। আমার নবী রাহমাতুল্লিল আলামিন বলেন, সাহাবীরা রে, এ উম্মতের দলেরা শোনো, আল্লাহর বান্দা যখন নামাজে দাঁড়ায় বলে, আলহামদুলিল্লাহি রাব্বিল আলামিন, আল্লাহু আকবার, আমার আল্লাহ সঙ্গে সঙ্গে বান্দার জবাব দিয়া বলে, হামিদানি আবদি। এ বন্ধুরে, বান্দা যখন নামাজে দাঁড়ায় আরেকটু বাড়ায় বলে, আর রহমানির রহিম, মালিকি ইয়াউমিদ্দিন, আল্লাহ জবাব দিয়ে বলে, আসনা আলাইয়া আবদি, মাজ্জাদানি আবদি। এ বন্ধুরে, বান্দা যখন আরেকটু বাড়ায় বলে, ইয়াকা না'বুদু, না, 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 আমি দুনিয়ার কোনো মানুষের ইবাদত করি না, না লাত উজ্জার ইবাদত করি না, না মূর্তির উপাসনা করি না, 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 দুনিয়ার কোনো নেতার ইবাদত করি না, না, দুনিয়ার কোনো বাবার ইবাদত করি না, ইবাদত করি একমাত্র কার? আওয়াজ অয় নাই, জোরে আওয়াজ দিয়া বলেন কার? এ বন্ধু, ইবাদত করি একমাত্র আল্লাহর। দুনিয়ার মানুষগুলা ইবাদত করি একমাত্র আল্লাহর, সাহায্য চাইবে একমাত্র আল্লাহর কাছে। না, না, দুনিয়ার মানুষগুলা নামাজের মধ্যে সিজদা দেয় আমার আল্লাহরে, আবার মাজারে গিয়াও দুনিয়ার মানুষগুলা শাহজালাল শাহপরান বাবার দরবারেও সিজদা দেয়। এরকম মানুষ সমাজে আছেনি? আপনাদের এলাকায় নাই? আল্লাহর ইবাদত করে, আবার যদি মাজারে গিয়া বাবারে সেজদা দেয়, ইমান থাকবে নিও? জুরে বলেন না। বাবার কাছে সন্তান চাইলে মনে হয় ইমান থাকবে? জুরে বলেন। দুনিয়ার কত মানুষ আছে, শাহজালালের দরবারে যায়, শাহপরানের দরবারে যায়, শাহ মাখদুমের দরবারে গিয়া সন্তান চায়। বাবা গো, 10, 15, 20 বছর হয়ে গেল, আমার একটা সন্তান নাই। এ বাবা, মেহেরবানি কইরা আমার একটা সন্তান দেন। আরে বেকুফির দল, যদি শাহজালালের সন্তান দেওয়ার ক্ষমতা থাকতো, শাহজালালের হাজার হাজার সন্তান থাকতো। আরো আস্তে বলেন। না, না, দুনিয়ার কোনো মানুষের কাছে সন্তান দেওয়ার ক্ষমতা নাই। আল্লাহ বলেন, يهب لمن يشاء إناثا ويهب لمن يشاء الذكور أو يزوجهم ذكرانا وإناثا ويجعل من يشاء عقيما إنه عليم قدير. আল্লাহ বলেন, নবী গো, আমি আল্লাহ কোনো নবী রাসূলকে সন্তান দেওয়ার মালিক বানায় দেয় নাই। এ বন্ধুরে, আল্লাহ যারে চায় তারে ছেলেও দেয়, মেয়েও দেয়। আল্লাহ যারে চায় তারে শুধুমাত্র ছেলে দেয়, আল্লাহ যারে চায় তারে শুধুমাত্র মেয়ে দেয়, আল্লাহ যারে চায় তারে ছেলেও দেয় না, মেয়েও দেয় না। জোরে বলেন, তাহলে সন্তান চাইবো কার কাছে? আওয়াজ দিয়া বলেন, কার কাছে? এ বন্ধুরে, ইব্রাহিম পয়গম্বর আলাইহিস সালাতু ওয়াস সালামের বয়স 80 বৎসর হয়ে গেছে। কত বৎসর? 80 বৎসরে আর সন্তান হয় না। কথা কন ঠিক কিনা? আল্লাহর পয়গম্বর ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম 80 বৎসর হয়ে গেছে, কোনো সন্তান নাই। দুনিয়ার কোনো মানুষের কাছে বলে নাই সন্তান লাগবে। আমার আল্লাহরে ডাক দিয়া বলে, আল্লাহ, رب هب لي من الصالحين. আল্লাহ সঙ্গে সঙ্গে ডাক দিয়া কয়, ইব্রাহিম, তুমি দুনিয়ার কোনো মানুষের কাছে সন্তান না চাইয়া, এ ইব্রাহিম, একমাত্র আমি আল্লাহর কাছে সন্তান চাইলা। ইব্রাহিম, সুসংবাদ গ্রহণ করো। فبشرناه بغلام حليم. আল্লাহ বলেন, এ ইব্রাহিম, আমি আল্লাহ তোমার ইসমাইল নামক সন্তান দেওয়ার সুসংবাদ দিলাম। সুবহানাল্লাহ কইতেন না, কইতেন না? জোরে বলেন, জোরে বলেন। এ বন্ধুরে, তাহলে ইবাদত চলবে একমাত্র কার? জোরে আওয়াজ দিয়া বলেন, কার? এ বন্ধু, বান্দা নামাজে দাঁড়ায় কয়, إياك نعبد, একমাত্র ইবাদত চলবে আপনার, ইবাদত করি একমাত্র আপনার। বান্দা আরেকটু বাড়ায় কি বলে? কয়, إياك نستعين. না, না, দুনিয়ার কোনো মানুষের কাছে সাহায্য চায় না। এ বন্ধু, দুনিয়াতে কত অভাবী মানুষ দেখবেন, পাঁচ ওয়াক্ত নামাজ পড়ে, ছোট ছোট কাজ কারবার করে, ব্যবসা করে, তার আত্মীয় স্বজন মানুষগুলা ধনী, ধনাঢ্য, সম্পদশালী মানুষ আছে। ওই আত্মীয় স্বজন ধনী সম্পদশালী মানুষের কাছে হাত বাড়ায় না ভিক্ষার জন্য। না, না, দুনিয়ার কোনো মানুষের কাছে হাত বাড়ায় দেয় না। নামাজে দাঁড়ায় কয়, আল্লাহ। এ বন্ধু, মহব্বত নিয়ে আমার আল্লাহরে ডাক দিয়ে বলেন না, আল্লাহ। সকলে আওয়াজ দিয়ে বলেন, এক মধুর সুরে ডাক দিয়ে বলেন না, আল্লাহ। এ বন্ধু রে, দুনিয়ার একটা মানুষ যখন আমার আল্লাহরে আল্লাহ বলে একটা ডাক দিয়ে বলে, আল্লাহ, আপনি তো রিজিকের মালিক, আল্লাহ, আপনি তো সম্পদ দেওয়ার মালিক, আপনার খাজানায় তো কোনো কিছুর কমতি নাই। আল্লাহ, আপনি যদি আমারে সম্পদ দিয়া দেন, রিজিক দিয়া দেন, দুনিয়ার কোনো মানুষ ঠেকাইতে পারে না। এ বন্ধু, আপনার সম্মানের দরকার, দুনিয়ার কোনো মানুষের পিছনে পিছনে না দৌড়াইয়া আল্লাহরে ডাক দিয়ে বলো না, আল্লাহ, আপনি তো সম্মান দেওয়ার মালিক, আপনি তো বাদশারে ফকির বানায় দিতে পারেন, ফকিররে বাদশা বানায় দিতে পারেন। আল্লাহ, আপনি আমার রিজিক দিয়া দেন, সম্মান দিয়া দেন। আল্লাহ, إياك نستعين. এ বন্ধু, বান্দা যখন আল্লাহর কাছে সাহায্য চায়, গুনাহ করতে করতে 30-40 বছর অতিবাহিত করে নিছে। এ বন্ধু, দুনিয়ার কোনো মানুষ যখন আল্লাহরে ডাক দিয়ে বলে, "আল্লাহ, আমি গুনাহ করতে করতে আমার অন্তর কালো দাগে পরিণত করে দিলাম, আল্লাহ, আপনি তো গাফুরুর রহিম।" এ বন্ধু, আল্লাহ দুনিয়ার মানুষগুলারে কত বেশি ভালোবাসে, কত মহব্বত করে জানেন নি রে? আল্লাহ ভালোবাসা মহব্বতরে 100 ভাগ কইরা 99 ভাগ ভালোবাসা আমার আল্লাহর কাছে রাইখা দিয়া, এক ভাগ ভালোবাসারে আরো 100 ভাগ কইরা, এক ভাগ ভালোবাসা দুনিয়ার মানুষগুলারে দিল, আরেক ভাগ ভালোবাসা আরেক মাখলুকাতরে দিল। এ বন্ধু, এক টুকরা ভালোবাসা পাইয়া মা তার সন্তানগুলারে কেমন ভালোবাসে, বাবা তার সন্তানগুলারে কেমন ভালোবাসে, স্বামী তার স্ত্রীরে কেমন ভালোবাসে। এ বন্ধু, এক বন্ধু আরেক বন্ধুরে কেমন ভালোবাসে জানেননি? এ বন্ধু, একটা সন্তান যখন অপরাধ করার পরে পরিবারের মানুষগুলা ওই সন্তানরে ঘর থেকে বিদায় করে দেয়, এমন অপরাধকৃত সন্তান যখন গভীর রজনীতে মার দরজায় আইসা মা বলে একটা ডাক দেয়, পৃথিবীর এমন কোনো মা নাই তার সন্তানরে ঘর থেকে, বাসা থেকে বিদায় করে দিবে। মা দুইটা হাত বাড়া দিয়ে কয়, "সন্তান আমার, আয়, আয়, আয়। সকল বিদায় করতে পারলে আমি মা তোরে বিদায় করতে পারি না, ঠিক কিনা?" এ বন্ধুরে, এক টুকরা ভালোবাসা পাইয়া মা যদি তার সন্তানরে এত ভালোবাসতে পারে, এত মহব্বত করতে পারে, আমার যে আল্লাহর কাছে 99 গুণ ভালোবাসা মহব্বত আছে, ওই আল্লাহ তার বান্দাগুলারে কেমন ভালোবাসে জানেননি? আল্লাহ ডাক দিয়া কয়, "لا تقنطوا من رحمة الله।" এ বান্দা আমার, গুনাহ করতে করতে কাটা দিছো রে বান্দা, তবু আমি আল্লাহর রহমত থেকে নৈরাশ হয়ে যেও না। বান্দা যখন আল্লাহরে ডাক দিয়ে বলে, "আল্লাহ, আমার রিজিকের দরকার, সম্পদের দরকার, বাড়ির দরকার, গাড়ির দরকার।" আরে না, দুনিয়ার 2 টাকার ধনী মানুষের কাছে হাত বাড়ায় না, সম্মানের জন্য দুনিয়ার কোনো মানুষের পিছনে না দৌড়াইয়া আল্লাহর কাছে চায়। যখন বান্দা নামাজে দাঁড়ায় কয়, "إياك نستعين", আল্লাহ ডাক দিয়া কয়, "গোলাম আমার, টেনশনের কোনো কারণ নাই, চিন্তা করার কোনো কারণ নাই। এই বান্দা, তুমি যখন আমি আল্লাহরে আল্লাহ বলে ঘোষণা দিলা, যা আমি আল্লাহ তোর রিজিকের মধ্যে বরকত বাড়া দিলাম, সম্মানের মধ্যে বরকত বাড়া দিলাম, আমি আল্লাহ তোর জিন্দেগির গুনাহগুলা মাফ করে দিলাম।"